আমরা মুসলমান অকলে বর্তমানে যে সময়টা পাড়ি দিয়ার, বড় ভয়ানক সময়। দুনিয়ার চতুর্দিকে মুসলমান বিপদো। মাতউক্কা কিছু। একবারে ইসলামর মূল ঘাঁটি যেখান, আমরা সৌদি আরব কই, হাওখানোর প্রশাসক অকল নষ্ট অইয়া তারাও এই পবিত্র জাগার মাঝে অপবিত্রতা আরম্ভ করি দিছে। জানইন নি? আমরাও একগুরে কইতে কই, তারা ইতা কররা, আর আমরা করলাম দেখি তো। মাতইন না কেনে? আচ্ছা, কইন চাইন আবু জাহালর বাড়ি কানো আছিল? কউক্কা। কওয়া অইছে না, সুন্দর করি কউক্কা। ও অইছে, বড় করি কউক্কা। মক্কা। আবু জাহালর বাড়ি মক্কা শরীফ, আবু লাহাবর বাড়ি মক্কা শরীফ। কিন্তু মক্কা শরীফ থাকিয়াও ইগুনতে রসুলর লগে যেতা করছইন, দুনিয়ার আর কেউ ইতা করছে না। এখন সৌদি আরবর প্রশাসনো যারা আছে, পয়লা নম্বর অইলে ইগুন তুবলা। তুবলা বুঝইন নি? উটরা। ইতা মূল ইয়েমনর মানুষ। আর ব্রিটিশর লগে খানাখানি করিয়া তারা অউ সৌদি আরবর রাজত্ব পাইছইন। আমি সংক্ষেপে কইলাম আর কি। তা অইলে তারাও মূল আরবর মানুষ, মাতউক্কা, নায়। আবু জাহাল তো রসুলর বংশর মানুষ আছিল, আবু লাহাব তো রসুলর বংশর মানুষ আছিল। ইতা রসুলর বংশরও নায়, রসুলর দেশরও নায়। আমরা গনতে গনি সারা পৃথিবীতে কত কোটি মুসলমান বা? জি, 150-200 কোটি মুসলমান গনি আমরা। কিন্তু অউখানও আমরা জানি, শুয়রর গোস্ত খাওয়া না বা কিছু কম মানষে হারাম। কুত্তার গোস্ত খাওয়া হারাম, মদ খাওয়া, সুদ খাওয়াও, ঘুষ খাওয়াও হারাম, জুলুম করি খাওয়াও হারাম। আমরা খালি শুয়রর গোস্ত আর কুত্তার গোস্ত খাই না, আর হিতা কিছু কিছু, মাতইন না, খাই নি না খাই না? তে হারামও বেশ কম আছে নি একটা? যে অগু তুড়া হারাম, অগু মাইজলা হারাম, অগু হুরু হারাম, অলা আছে নি? সব হারাম। এখন দেখউক্কা, আমরার মাঝে কত মুসলমানে হারাম খাইরা। আর ইনো যত উলামায়ে কেরাম আছইন, তাইন তাইন সহ আস্তা দুনিয়ার উলামায়ে কেরাম একমত, হারাম খাইয়া যুদি কেউ কাবার গিলাফও ধরিয়াও দোয়া করে, তার দোয়া, কউক্কা, বড় করি কউক্কা, কবুল অইতো নায়। হরম শরীফর ইমাম সাবর ঘরে নমাজ পড়ে তে তার নমাজ কবুল অইতো নায়। আড়িকান্দির মসজিদর ইমাম সাবর ঘরে সুদর টেকা দিয়া মাছ লইয়া খাইয়া যুদি আইয়া নমাজ পড়ে, কবুল অইবো নি? আর নমাজ কবুল অয় না যুদি, তে তার লগে আল্লাহ রব্বুল আলামিনর কুনু সম্পর্ক অইবো নি? تو برای وصل کرده نآمدی، تو برای وصل کرده نآمدی، نی برای فصل کردن آمدی۔ তুমারে তো আল্লাহ রব্বুল আলামিনে পাঠাইছইন চলতায় দুনিয়াত, আর অন্তরর সম্পর্ক, আমলর সম্পর্ক, ইতা কার লগে থাকতো? বড় করি কউক্কা, আল্লার লগে। তে আমি যুদি ঘুষ খাই, সম্পর্ক আল্লার লগে? মাতইন না। আমি যুদি আমার ভাইর জমিন ঠগিয়া আনি জুরে খাই, সম্পর্ক আল্লার লগে। জরিপর সময় হকল চাইরো ভাই মিলিয়া কইলা, তিনো বইনর নাম দিবার কাম নাই, আমরা আমরার বাটিলিমু। সম্পর্ক কার লগে? আল্লার লগে অইছে নি? মাতইন না কেনে বা? তা তিনো বইনর জমিন বেচিয়া আর বড় ভাই হজো। মাশাআল্লাহ। দেশো আইয়া আনলে মানষে ডাকিতা হাজি সাব, ডাকইন আই সাব। মাতইন না দেখি। কিতা ডাকইন? I sub. আওয়া অইলে তে বউত ভালা আছে। তাইন কিতা অইছইন? I sub কেনে অইলা? হজ? কও না। কও না। হজ কবুল অইছে নি? অইছে না। এইন মুসলমান নি না মুসলমান নায়? আপনে আমি মুসলমান নি না মুসলমান নায়? মুসলমান ততক্ষণ পর্যন্ত আল্লার সাহায্যপ্রাপ্ত থাকবো, যত সময় পর্যন্ত একজন মুসলমান তার নবীর পূর্ণ অনুসরণ করবো। সুবহানাল্লাহ নায়? নবীর পুরা অনুসরণ ছাড়া মুসলমান থাকা সম্ভব? এরলাগি এক গুরু উলামায়ে কেরামে ইমানর সংজ্ঞা দিছইন, তারিফ করছইন, تصديق ما جاء به النبي صلى الله عليه وسلم। মুমিন অউ ব্যক্তির নাম, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লার গেছ থাকি যেটারে হারাম করিয়া, হারাম জানিয়া লইয়া আইছইন, আমরারে জানাইয়া দিছইন, আল্লার পক্ষ থাকি যেটারে হালাল কইয়া গেছইন, অউ মোটামুটি আল্লার নবীয়ে আল্লার গেছ থাকি যা লইয়া আইছলা, অখনিন্তরে যারা বিশ্বাস করিয়া মানে, তারার নাম কিতা? কউক্কা মুসলমান, বড় করি কউক্কা। তারার নাম কিতা? আমরার মাঝে অনেক কর্মকাণ্ড আছে যেগুলা নবীর তরিকার ভিতরে, এরলাগি আমরা ধ্বংসর পথে যাইয়ার। মুসলমান ভাইয়ে ভাইয়ে মাইর লাগা, পুত্র করে দগ্ন করে, মাইর আছে নি? ফুবর গাউয়ে, ফসবর গাউয়ে মাইর। উরি জারর বেড় লইয়া মাইর, কদু জারর রুয়া লইয়া। মুসলমান বুঝা যায় এক বেঙ্গাউড়ির গাই অইগেছে। আমি আপনারার সামনে যে আয়াতে করিমা তিলাওয়াত করছি, আল্লাহ রাব্বুল আলামিনে আমরার বউত আগর এক গুরু মানষর ঘটনা অনো বয়ান করছে। সুবহানাল্লাহ বলো। আর ঘটনা বয়ান কিতা লাগি করলা? আমরারে জানাইবা লাগি না মানাইবা লাগি? কউক্কা, জানা বড় না মানা বড়? মানা বড়। আমরা জানতাম এবং মানতাম। কিতা লাগি? ফেরাউন এক বুজুর্গ আছলা, আপনারার জানা আছে? মাতইন না নি? লক্ষ্মীগঞ্জ জেলায় ফেরাউনর নাম হুনছো জানো? তাইন খালি ফেরাউন আছলা না, তাইন মিশরর বড় খোদাও আছলা। আর রব্বুল আলামিনরও আদত অইলো, গর্চি যত বড় অয়, আল্লায় মুগইরে থাকি বড় দেয়। মাতইন না কেনে? মুসা আলাইহিস সালামরে আল্লাহ তাআলায় নবী বানাইয়া পাঠাইলা কার গেছে? কউক্কা বড় করি। কইলা, "যাও, তুমি তারে গিয়া আমার পরিচয় দিও, আমারে মানতো অখান কইও, আর তুমার গেছে আমি যে আদর্শ দিছি, অউ আদর্শর উপরে চলতো অখান কইও।" সুবহানাল্লাহ। তবে যাইবার আগে মুসা আলাইহিস সালামরে আল্লায় কিছু আতিয়ারও দিছইন, কারণ দুনিয়াত একবারে খালি আতে সুফিগিরি চলে না, আতিয়ার লাগে। তুর ফাড়ো আল্লায় মুসা আলাইহিস সালামরে এক ওসিলা দিয়া ডাকিয়া নিলা হনো। আগুইন আনাত গেছলা, আগুইন আনাত। তান আতো গোল্লা এগু আছে। গল্লার আগাত হুকনা পাতা বান্ধিয়া, আর দেখছইন ডালো আগুন জ্বলের, অলা তুলা মারছইন। যেন আগুন জ্বলের অলা তুলা মারছইন, আগুন ফাল মারি গেছেগি হউ কুটাত। হিনো গেছইন তে হিন তনে আইছে আবার অনো। কইলা, "রে আল্লায় এক মাবুদর মাঝে ফালাইল। কি জাত আগুন রে ইতারে? ই জাত আগুন তো আমি কুনুদিন দেখছি না।" হঠাৎ করি আগ্নির ভিতরে থাকি আওয়াজ আইলো, "إني أنا ربك।" বড় করি সুবহানাল্লাহ। "إني أنا ربك।" আগ্নির ভিতরে থাকি আওয়াজ আইছে, "ও মুসা আলাইহিস সালাম, অতদিন ছাগল চরাইছো, রাখছো, খাইছো, জিন্দেগি করছো, আমি আল্লারে চিনছো না, আইজ চিনো আমি তুমার রব।" মুফাসসিরিনে কেরামে ফরমাইরা, আগ্নির ভিতরে তনে যে সময় আওয়াজ বার অইছে, আওয়াজটা বারনির লগে লগে মুসা আলাইহিস সালামর অন্তরে, কানে, জানে, মনে, রগে, রসায়, রুমে হকলতায় সাক্ষী দিছে যে ই আওয়াজটা আল্লার। نام او چو بر زبانم می‌رود. আল্লামা রুমিয়ে কত সুন্দর করি কইছে, نام او چو بر زبانم می‌رود، هر بن مو از عسل جوی شود. আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাইন, আমি যে সময় আল্লাহ কই, ই সময় বুঝ পাই যেমন আল্লাহ নামর মিঠায় আমার হকল রগেদি খালি মধু বারনি আরম্ভ অইছে। আমি একবার সুনামগঞ্জর সাচনা থাকি আইয়ার ওয়াজ তনে, ইঞ্জিন নৌকা। আর সাচনার অবসরপ্রাপ্ত এক ওসি, তাইনও আইরা অউ নৌকায়, ছাতক আইতা। এইন আবার বরুণার সাব রহমতুল্লাহ আলাইহির মুরিদ। সুবহানাল্লাহ। আলাপ আলোচনা চলের আমার লগে বিভিন্নতা। আলোচনার মাধ্যমে বেটায় কইলা, "হুজুর, একটা কথা আপনারে বলতে চাই।" কিবা? অনেকেই আল্লাহ বলে, জিকির আজকার করে, কিন্তু হযরত শেখ বরুণী রহমতুল্লাহ আলাইহি যে আল্লাহ বলতো, ই আল্লাহ কেউ বলতে পারে না। ইখানর অর্থ হকলে বুঝছইন। বরুণার সাবে যে সময় আল্লাহ কইতা, বুঝা যাইতো কান্দাত যেরা আছইন, এরার ভিতরে তনেও আল্লাহ বারর। মুরব্বি অকলে কইতা পারবা, শেষ রাইত যে সময় জিকির করতা, বুঝা যাইতো প্যান্ডালর বাঁশে বুশে, ডালে ডুলে, কুটায় কাটায়, হকলতায় খালি কিতা করে। نام او چو بر زبانم می‌رود، هر بن مو از عسل جوی شود. মুসা আলাইহিস সালামর মন, তন, রগ, রেশা, রুমে সাক্ষী দিল যে, হে মুসা, ই আওয়াজটা কার? বড় করি কইন চাই। তাইন মানি নিছে। তখন কত আওয়াজ আইলো যে, জলদি জুতা খুলো। বড় করি সুবহানাল্লাহ। কারণ পরিচয় কার লগে অইছে? আল্লাহর লগে। আল্লাহ পাক না নাপাক? পাক। তে তান লগে সম্পর্ক অইতে অইলে আমিও থাকতে অইবো, বড় করি কউক্কা, পাক। খালি পেশাব পায়খানা থাকি পাক না, সুদ, ঘুষ, নাজায়েজ, হারাম, হিংসা, বিদ্বেষ, অউতা থাকি পাক। কইলা, তুমি জানো না, তুমার জুতার তলাত নাপাকি লাগাইল, অখান খুলো। লগে লগে মুসা আলাইহিস সালামে আল্লাহর অর্ডার মানছইন। সুবহানাল্লাহ। লগে লগে মুসা আলাইহিস সালামে আল্লাহর অর্ডার মানছইন। আমরার ই মুয়াজ্জিন সাবে মসজিদো যে সময় কইন, "হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ", এগু তান ডাক না আল্লার ডাক? ই সময় যুদি আমার মাঝে ইমান থাকে, তে আল্লার ডাকে সাড়া দিতাম না দোকানো বইয়া সেনর গুল খাইতাম? মাতইন না। যুদি আমি সত্যিকার ইমানদার অই, তে আল্লার ডাকর জবাব দিতাম না দোকানো বইয়া সেনর গুল টানিতাম? যুদি দেই, তে আমি পাক্কা, মাতইন না কেনে? পাক্কা মুসলমান। আর দেই না যুদি, তে আমি হসাড়ু মুসলমান। 200 কোটি নায়, 900 কোটি অইলেও কাম অইতো না। মুসা আলাইহিস সালামে জুতা খুলিলিছইন। খুলার বাদে আল্লায় জিকাইলা, "ও মুসা, তুমার আতো ইগু কিতা?" সুবহানাল্লাহ কউক্কা বড় করি। আল্লায় দেখরা না নি, ইগু বুঝরা না নি? এর বাদে আবার তানরে প্রশ্ন করইন কেনে? অউ যে পয়লা মুসা আলাইহিস সালামর ভিতরে কিছু কিতা আইছিল, ডর আইছিল না নি? এখন গফ করি করি আল্লায় হউ ডরখান যাওয়াইয়া মুসা আলাইহিস সালামর লগে আল্লায় তান বন্ধুত্ব কায়েম করলা। শেষ রাইত উঠিয়া যারা জিকির আজকার করে, আল্লাহ আল্লাহ করে, তাহাজ্জুদর নমাজ পড়িয়া চকুর পানি ফালায়, এরার লগে বন্ধুত্ব কার অয়? আল্লার মাত অয়। বর্ণিত আছে, হযরত বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহি বিশ্ববিখ্যাত এক ওলিয়ে কামিল আছলা। তাহাজ্জুদর বাদে অন্তর দিয়া আল্লার লগে গফ কররা, সুবহানাল্লাহ। আল্লায় কইলা, "ও বায়েজিদ, তুমারে তো মানষে সাব সাব কইয়া করে খালি জিন্দাবাদ দিরা রে বা, আর কি সম্মান দিরা। তুমার যেতা দুষ ত্রুটি আমার গেছে আছে, যুদি আমি একদিন বার করি দেই, তে তুমারে জীবনে কেউ সালামও করতো নায়।" কে কইরা? তে বন্ধুত্বর মাত। বায়েজিদ বুস্তামিয়ে কইলা, "আল্লাহ, তুমার অইলা বউততা আছে, আমি কওয়ার যোগ্য।" বড় করি আল্লাহু আকবার। "তুমার অইতা বউততা আছে, আমি কওয়ার যোগ্য। যুদি আমি মানষরে কই, একটা আল্লার বন্দাও কুনুদিন মসজিদো হামাইতো নায় গিয়া।" ইলা মাসলা মাসাইল কিছু আছে না নি বা? কইলা, "তে আচ্ছা, তো তুমিও আমার খানিন কইও না, আমিও তুমার খানিন বার করি দিতাম নায়, আমরা দুইজনর খাতির জাগাত থাকো।" মুসা আলাইহিস সালামর লগে আল্লায় গফ করি করি তান অন্তরর ডর হরাইলা, জিকাইলা, "ইগু কিতা?" খালি লাঠি কইলে তো উত্তর অইযায় না। আমি যে অনো একটা থইছি, আপনারা যদি জিকাইন, "হুজুর, ইগু কিতা?" বলে, "ইগু আমার গল্লা বা লাঠি।" অত শেষ নাই। মুসা আলাইহিস সালামে অতখান কইলিলে অইতো, কিন্তু তাইন লাম্বা করছে। কারণ মায়া যত বেশি থাকে, ইনর গফর কুনু দাড়ি কমা থাকে নি? একটুমা বাদে আর একটুমা, একটুমা বাদে আর একটুমা। তাইন কইলা, আল্লায় জিকাইলা, "ওমা তিলকা বিয়ামিনিকা ইয়া মুসা?" ও মুসা আলাইহিস সালাম, তুমার ডাইন আতো ইগু কিতা? তাইন কইলা, "হিয়া আসায়া, ইগু আমার লাঠি।" উত্তর শেষ নাই নি? আরো আগুয়াইলা, "আতাওয়াক্কাউ বিহা, ইগুর উপরে আমি ভর দেই। ওয়া আহুশ্শু বিহা আলা গনমি, আমি ছাগল রাখাত গেলে হেওরা গাছর ডালো বাড়ি দেই, অগু দি আর পাতা পড়ে আর আমার ছাগলে খায়।" তিনটা কইলা না নি? 4 নম্বরটা কইলা, "ওয়ালিয়া ফিহা মাআরিবু উখরা।" আরো কিছু উদ্দেশ্য আছে, যেমন সামনে কেউ পড়িয়া বেজার লাগাই দিতে আটো গেলা দিয়া, ইদিন আর কইতা নি আল্লারে, অউ কইলে আমার আরো কিছু আছে। প্রশ্ন করলা একটা, উত্তর দিলা চাইরটা। মজা লাগের মাতো। আল্লায় কইলা, "রে বাচ্চা, তুমার ছাগলরে পাতা খাওয়াইবার অগুতা একবার তা ছাড়ো না কেনে? বড় করি সুবহানাল্লাহ। একবারতা মাটিত ফালাও চাই দেখি, ألقها يا موسى, একবারতা মাটিত ফালাও দেখি, আমার কুদরত তুমারে দেখাইয়া দেই। তুমার বর্ণনা মতো ইগু লাকড়ির টুকরা, আমি আল্লার ক্ষমতা কি পরিমাণ আছে তুমি দেখো, একবার আত তনে ছাড়ো। ছাড়ছইন। ছাড়ার বাদে যে হিগিয়া আজাগরর সুরত ধরিয়া ফুলতে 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 যে ফাড়ো আছলা, ই ফাড়র আধা কুনি গছিলিছে। অখন তো মুসা আলাইহিস সালাম ডরাইয়া খালি খরাটি। দোয়াই আল্লাহ রে কিতা, দোয়াই আল্লাহ। আল্লায় কইলা, "لا تخف।" জোরে সুবহানাল্লাহ। "لا تخف।" ও মুসা আলাইহিস সালাম, ডরাইও না, আমার গেছে আমার বন্ধু অকল আইলে কিতা করইন না? আমার গেছে রসুল অকল আইলে ডরাইন না, তুমি ডরাইও না। خذها, সুবহানাল্লাহ, আবার কউক্কা, ধরো, ধরো, ধরো। তাইন ই ফাড়ি ধরিয়া সামালতা কিনা। আজাগর, টিল্লার আধাখান জুড়িলিছে তার শরীর দি। তফসিরে মাজিদিত লেখছইন, মুসা আলাইহিস সালামে তার রুমাল আছিল মাথাত, অখান তুলিয়া অলা ফেছাইছইন। ফেছাইয়া ধরিলিয়ার, ধরিলিয়ার করিয়া খালি কুনু রকম আঙ্গুলটা গিয়া লাগছে, আর লগে অইয়া হউ লাঠি অইগেছে। گر او خواهد عین غم شادی شود، گر او خواهد عین غم شادی شود، عین بندے پائے آزادی شود۔ আল্লায় চাইলে মুহূর্তর ভিতরে চিন্তারে ফুর্তি দিয়া বদলিতো পারে, ফুর্তিরে চিন্তা দিয়া বদলিতো পারে। ই ক্ষমতা আল্লার আছে না নাই? মুসা আলাইহিস সালাম ডরো আছলা, খালি কুনু সুরত আঙ্গুল লাগতেউ আবার লাঠি অইগেছে, থাবড়া মারি লইলিছে। আল্লায় কইলা, "আচ্ছা, এখান কাম করো, তুমার ডাইন আতখান বাউ আতর বগলেদি হারাও।" হারাইছে। হারাইয়া বার করিয়া দেখইন, অতখান পর্যন্ত রুফায় যেলা জলমলি করের, অলা জলমলা। আল্লায় কইলা, "ইগু কুনু বেমার নায়, ইগু তুমারে দিছি আমার এক নিদর্শন, যেনো যাইরায় আল্লায় বুঝরা না নি, হিনো গেলে কততা লাগবো।" অউ দিয়া কইলা, "اذهب إلى فرعون।" সুবহানাল্লাহ কউক্কা। আইজকালকের জমানার যেতা ফেরাউন অকল আছইন, হি ফেরাউন থাকি ই জমানার ফেরাউন ইগুইন ডাট। মুসা আলাইহিস সালামরে আল্লায় কইলা, "যাও ফেরাউনর গেছে, হেদায়তর দাওয়াত দেও গিয়া।" সুবহানাল্লাহ। তাইন তরতরাইয়া কাঁপিরা। কারণ কুনু কারণবশত ফেরাউনে তানরে লালন পালন করলো, আর এর বাদে তাইন বাগিয়া আরক দেশো গিয়া বিয়া উয়া করিয়া হন্তনে আইলা, তে অখন ফেরাউনর বাগরা ফুয়া নায় নি বা তাই? কিলা যাইতাম, গেলেও তো কইবো, "হউ মুল্লা নি তুই, দেখি আমার ঘরো জাগির খাইয়া আমার ফুড়ি লইয়া গেছিল।" হ্যাঁ। তুমি হউ মুল্লা নি, যারে আমরা খাওয়াইয়া বড় করছিলাম, এবলা আইছো আমার খোদাই অখান নড়াইতায় করি। মুসা আলাইহিস সালামরে যাইতে আরবার আল্লায় হিকাইয়া দিছইন, "فقولا له قولا لينا لعله يتذكر أو يخشى।" মুসা আলাইহিস সালামরে আল্লায় কইলা, "তুমি যাও।" তাইন কইলা, "আল্লাহ, আমি একলা যাইতাম, ডরাইয়ার। আমার লগে আমার বড় ভাইসাবরে দিও।" সুবহানাল্লাহ। নাম কিতা? হারুন আলাইহিস সালাম। কমপক্ষে আমার ভাইরে লগখানো দেও, জিও খরাতো একজন পাইতাম। বুঝা গেল, সাবুটার যেইন অইন, এইনও সাবুট করনেওয়ালার সমতুল্য অইন, ঠিক নি না? ঠিক না? আইজ বাংলাদেশো আওয়ামী লীগ ক্ষমতাত আছে। আপনারার ই এরিয়াত যারা আওয়ামী লীগর বড় লিডার, মাইজলা লিডার, হুরু লিডার, পনপনি কররা না নি বা হকলে? কেনে করে? আমার দল ক্ষমতাত। কথা বলা নাই? মাতলে খবর আছে। এর লাগি একে জিকাইছিল, আর বোধ হয় তুই মানুষ নি না আওয়ামী লীগ? এটাও কররা, মানুষ নি না আওয়ামী লীগ? ডরায়, ডরাইয়া মানষে মাতে না। আল্লায় কইলে, "তুমি যে যাইরায়, হাউকু আগ্নির গুল্লা, তুমিও আগ্নির গুল্লা।" মুসা আলাইহিস সালামর রাগ বেশি আছিল। ও কইলা, "আচ্ছা, তুমার আও দোয়া কবুল করছি, তুমার ভাইরে আমি নবী বানাই দিলাইছি, লগে করি লইয়া যাও।" আল্লার রহমত যে সময় নাজিল অয়, ই টাইমে যে দোয়া ইমানদার, হকিকি ইমানদারে করে, আল্লার দরবারো দোয়া কিতা অয়? আগে যে কতখান কইয়া আইছি, হিতা খাওরা ইমানদার অয় যুদি, তে তান দোয়া কবুল অইতো নায়। শুয়রর গুস তাইন খাইন না, কুত্তার গুস খাইন না, কিন্তু ঘুষর টেকা, মাতো না, সুদর ইগুইন খাইন, আরক বেটার জমিন জুরে দখল করি খাইন, দোয়া কবুল অইতো নায়, নমাজ কবুল অইতো নায়। আত্মার মাঝে আল্লার মহব্বত পয়দা অইতো নায়, রুহানিয়ত মরি যিবোগি। আল্লায় কইলা, "যাও, তা নরম ভাষায় গিয়া তারে ওয়াজ করিও।" সুবহানাল্লাহ। নরম ভাষায়। মুসা আলাইহিস সালাম দরজাত গিয়াও কইলা, "আমরা দুইজন আইছি আল্লার দূত।" সুবহানাল্লাহ। ফেরাউন, তুমি যেতা কররায়, ইতা অন্যায় কররায়। আল্লায় জমিনো আমরারে পাঠাইছইন অতা করবা লাগি না এবাদত করবা লাগি? বড় করি কউক্কা। এবাদত কিওর নাম? খালি নমাজ পড়া, তসবি পড়া, জিকির করার নাম এবাদত কিবা? মাতইন না। হকল থাকি বড় এবাদত অইলো গুনার কাম থাকি, বড় করি কউক্কা, গুনার কাম থাকি বাঁচিয়া থাকা, অগু অইলো সবচেয়ে বড় এবাদত। আল্লায় কুরআন শরীফো ফরমাইছইন, "বিস-সাবরি ওয়াস-সালাহ।" আগে গুনার কাম থাকি বাঁচো, এর বাদে নমাজো যাও, তেউ তুমার নমাজ কবুল অইবো। রসুল অকলরে সম্বোধন করি আল্লায় ফরমাইছইন, "ইয়া আইয়ুহার রুসুল, কুলু মিনাত তাইয়্যিবাতি ওয়া'মালু সালিহা।" হে আমার নবী অকল, পবিত্র জিনিস খাও আর এবাদত করো, আমি আল্লায় কবুল করমু। মুসা আলাইহিস সালামরে কইলা, "যাও, আস্তে আস্তে মাতিও, ঠান্ডা মাথায় মাতিও।" আমি বাট্টি করিয়া মাতার বাদে হে কইলো, "ও তুমি নি, কুনতা ফিনা ওয়ালিদা, আমরা যে বাক্সর ভিতরে তুমি আনিয়া ফালছিলাম, ও এই মুসা নি তুমি?" তাইন কইলা, "যেতা অইবার অইছে, হিতা বাদ দেও।" সুবহানাল্লাহ। যেতা অইবার অইছে, হিতা, মানে, খর ফচ্চা। আমরার নবীও ফরমাইছইন, "ওয়ালা তাআসসাফ মা ফাতাকা মিনহু।" তুমার জীবন থাকি যেটা গেছেগি, ইটার জন্য কুনু আক্ষেপ, কউক্কা, বড় করি কউক্কা। হায়, হায়, হায় রে হায়। অউ জমিন টুমাখান যুদি লইয়া থইতাম, তে আইজ ফুয়াগু আমেরিকাত দিলাম না। অউ ফস্তাইয়া তুমার জানরে কষ্ট দিবায়, মনরে কষ্ট দিবায়, রাইত ঘুম অইতো নায়। মাতো না কেনে বা? এরলাগি রহমতুল্লিল আলামিনে রহমতি মেডিসিন দিয়া গেছইন, কইলা গেছেগি খানোর ব্যাপারে কুনু চিন্তাও আনিও না। গেছে, গেছে, শেষ। মুসা আলাইহিস সালামেও কইলা যে, "বাজু গেছেগি, গেছেগি বা, এখন বর্তমান লইয়া আমরা চিন্তাত।" সুবহানাল্লাহ। তুমি ইতা যেতা কররায়, ইতা আল্লার গেছে বালা নায়। তুমি বনি ইসরাইলরে, মুসা আলাইহিস সালামর বংশধর নায়নি, বনি ইসরাইলর উপরে অন্যায় কররায়। তারার ফুয়া অইলে জবো করি ফালাই দেও, আর ফুড়িন অইলে অগুইন রাখো, তুমার তান বান্দিগিরি করবা লাগে। ইতা অন্যায় কররায়, খোদাই দাবি কররায়, ন্যায় না অন্যায়? মাতো, বড় করি কউক্কা। ইমানদারি কাম না কুফুরি কাম? ইতা বালা নায় বা, ইতা বাদ দেও, ইতা সবতার মালিক এক আল্লাহ। ফেরাউনে কইল রে, তার মন্ত্রী মান্ত্রী যারা ডাইনে বাউয়ে আছলা, হকলরে কইল, দেখছো নি? মোল্লা আইছে ইসলামী হুকুমত করতো করি। আমার গেছ থাকি ক্ষমতা নিতো আর নিয়া কিতা করতো? ইসলামী হুকুমত করতো, আর তুমরার বাপদাদার ধর্ম তা ধ্বংস করতো। হেই, কিতা করতাম কও না। যে সময় বড় মুরব্বিয়ে যারা দিছইন, বাকি আল্লাহ তো উঠিয়া ফাল দিবা না। বলে, "দূর হ ঘুরে।" কিছু আল্লায় যখন হেনরে ইনো পাঠাইছইন, তে ইবাজু কিছু সমালিয়া পাঠাইছইন। দুই একজনে কইলা, "না রে বা, বুঝি, দেখি তাইন কি পরিমাণ ইলিম লইয়া আইলা আড়ি কান্দি থাকি।" সুবহানাল্লাহ। দেখি, এক বুজুর্গে গফ করছিলা, বেটা বলে, "কেন গিয়া টাইটেল দিয়া আইছো ভাই, ইন্ডিয়ার ভাই?" অখন তারে কেউ আর আলিম কইন না। অখন আলিম তারে পরিচয় দিত কিলা, অউ ফতোয়া দিছে, লবণ খাওয়া হারাম। যাও। এলা দোকানো বইলেও হুনা যায়, মুকামো গেলেও হুনা যায়, বাবা। এক মোল্লা বুলে বার অইছে, লবণ খাওয়া বুলে হারাম। আচ্ছা, লবণ খাওয়া হারাম অইতে দুধ ফুটিনো তো খাইতে পারতায় না। মাতো না কেনে? 10,000 টেকার খসি আনিয়া যুদি বালা করি মশলা দি, গরম মশলা দি রান্ধো, লবণ ছাড়া খাইতে পারবা? ও ভাই, ইগু কি জাত মোল্লা বার অইলে বো, অগু চিনো রে বো, দেখো রে বো, হেগু রে বো। পড়ছে উরুস্ত। আলিম অকলে কইলা, "আও মুনাজারাত।" কুনানো বুলে আড়িকান্দির মাঠো। মানষে তো আর জাগা অয় না। এর আগে তারে কেউ চিনতো না, দেখতো না। হে বেটায় কইছে, "ইতা সাগরর ফেনা, ইতাত কত জাত মুর্দা মার্দা কততা আছে, ইতা হকলতাউ লবণর মাঝে আছে, তে ইতা খাওয়া হালাল অইবো কিনা?" তুকাইলে কারণ বার অয় না নি বা। তো হেষে কইলো, "আমি অতদিন ধরি টাইটেল দিয়া আইছি, আমারে কেউ চিনে না, একটা দাওয়াতও দেয় না, খতমও নেয় না, ইমামতিতও নেয় না। এবলা দেখলাম আমি কিতা করতাম, আপনারার গেছে কিলা পরিচিত অইতাম, অউ আশ্চর্য ধরনর এক ফতোয়া দিলাম।" হে অকলে কইলা, "ঠিক আছে বাবা, দাওয়াত খাওয়াইমু, তে নুন খানিন খাইতে দে। দাওয়াত খাওয়াইমু, তে লবণ খানিন খাইতে দে।" মুসা আলাইহিস সালাম গেলা, তারা কইলা, "দেখো চাই, এন গেছে কুনতা আছে, কি পর্যন্ত ইলিম উলিম লইয়া আইলা।" অউ একজনে কইলা, "বাবা, তুমি যে কইরায় আল্লায় তুমারে নবী বানাইয়া দিলাইছইন, পারবায়নি আমরারে কুনতা আচমকা কুনতা দেখাইতায়?" আচমকা কুনতা দেখানি কুনু নবীর এখতিয়ারো আছে নি, কুনু অলির এখতিয়ারো আছে নি। কিন্তু মুসা আলাইহিস সালামরে আল্লায় দিয়া কইছইন, "অউ দুই নিশান তুমারে দিছি।" তে তো আল্লায় এখতিয়ার দিয়া দিলাইছইন না নি? মুসা আলাইহিস সালামে কইলা, "তে দেখিলাও।" অউ সংসদ ভবনর মাঝখানো লাঠি অগু ছাড়িছইন। আর বিচারা ফুলা আরম্ভ অইছে। ফুলতে ফুলতে কল্লা দিয়া যেমনে হা। ফেরাউনে কয়, "ও মুসা, বিয়ে খেসে নেইতে নিমু না নিলে না, আগে কুত্তা সমান। তুমার ইকে যে আ করছে, আমরা হকলটিও তার নাস্তা অইতাম। বাবা, দয়া করি তুমার অগুতা সমালো, বাদে বিষয় বিবেচনা করমু।" সুবহানাল্লাহ, বড় করি কও। কুদরত কে দেখাইলা? মুসা আলাইহিস সালামে কইলা, "আরো দেখতে নি?" কইয়া বগলা দিয়া আতারাইয়া, "ও দেখ, তোর ঘর এখানে ডেলাইটও লাগানো আছে।" কইলা, "বুঝছি, বুঝছি। গেছলায় দেওবন্দ পড়িতে, আর ইনো না গিয়া গেছো গি কামরূপ কামাখ্যাত। আর হনো গিয়া ধান্দা লাগানি হিকছো, আর হরার ফুয়া গিয়া উবাইছে, আর দেখা যায় হোটেল ইগুর খরেদি টান দিলে খালি এন্ডা বার।" বার অয় না নি বা, বাজার হাটো। একবার ছাগলিরে গফল্লা একজনে, অউ তার ধান্দা লাগার এক আইছে। তার হাফ একটা লইয়া আর নেউলে লইয়া। কত মাইল বাদে আতো থাবড়া মারি কইলো, "দেখো চাই, হকলর পেশাবর রাস্তা জাগাত আছে নি?" তা যতজন আছলা চাইয়া দেখইন সারা সমান, উল্টা নাই। কইলো, "লড়ইন না জানি, না বাড়িত গিয়া পস্তাইবা।" এখন আর কেউ লড়িবা নি? মাতো না তে, মূলো ধরিলিছে, লড়বা নি? ও তার বক্তব্য যা দেওয়ার দিলো, কেউ লড়িরা না, মাজন ফালাইয়া যাইবা নি? বক্তব্য দিতে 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 তার ঔষধে কি কাম আইবো, কোন বুড়া জুয়ান অইবা, ইতা হকলতা তার কইছে। আর কইয়া কইলো, "আইজকুর লাগি 10 টেকা, আর অইতা নায়।" ও কতটা বেচার বাদে কইলো, আর তো আরক থাবড়া মারি কইলো, "দেখউক্কা চাই জাগাত আইছে নি?" এখন দেখইন জাগাত আছে। অখন কেউ কেউ লড়া যেইন তো লইছইন, আর যেইন লড়া নায়, লাইট চিপি চিপি কইলা, "বাবা, আরকবার নে, তে বাড়িত গিয়া কি জুয়াব দিতা?" তারার মাঝে ওতা আছে। ফেরাউনে কইলো, "রে মুসা, তুমি তো ওতা হিকিয়া আইছো, আর ওতা হিকিয়া আমার খোদাই নিতায়, আর বনি ইসরাইলরে তুমার লগে নিতায়, হিকাইমু মজা।" নাউজুবিল্লাহ, বড় করি কউক্কা। নবী মানছে না ছানছে? বড় করি কউক্কা। ছানছে। বনি ইসরাইলর গেছে মুসা আলাইহিস সালাম যাওয়ার বাদে তারা কইলা, "রে বাবা, আল্লায় তুমারে পাঠাইছইন আমরার লাগি রহমত। তুমি যা কইবায় আমরা সারা মানি।" তাইন কইলা, "আমি যা কইমু তা নায়, আমার গেছে আল্লায় যততা পাঠাইবা অগুদিন তুমরা মানতায়।" বুলে একারে বিনা বাক্যে মানি, বড় করি সুবহানাল্লাহ। বনি ইসরাইলে মুসা আলাইহিস সালামরে নবী মানলা, আর মুসা আলাইহিস সালামর কথা মতো তারা আমল আরম্ভ করলা। ফেরাউনর উপরে কত গজব আইলো, ইটা লম্বা ঘটনা, কোরআন শরীফো আছে। সিধা অইলো। শেষ আল্লাহ তাআলা কইলা, "ও মুসা আলাইহিস সালাম, যেনর মানষে নবীরে কদর করইন না, যে এলাকার মানষে নবীওয়ালা অকলরে কদর করইন না, ই জাগাত আমি জুরে নবী বা নবীওয়ালারে রাখতে রাজি নায়।" বড় করি সুবহানাল্লাহ কউক্কা। মক্কার মানষে রসুলুল্লাহরে কদর করছিলা নি পয়লা? আল্লায় মদিনাত নিছইন, মদিনার মানষে কদর করছইন, ঠিক নি না ঠিক না? ইনো রইও না, কাফিরর দেশো রইও না, অখান ছাড়ো। যে আল্লাহ, কিলা ছাড়তাম? أسر بعبادي فاضرب لهم طريقا في البحر يبسا। বুঝো আর না বুঝো, বড় করি একবার আল্লাহু আকবার। কইলে এক কাম করো, যারা তুমারে মানছইন, সুবহানাল্লাহ, যারা তুমার কথা মতো চলইন, আমল করইন, মানইন, এরারে লইয়া ফজরর আগে আগে নীল দরিয়া ফাড়ি দেও। সুবহানাল্লাহ। খালি ফাড়ি দেও নায়, হুকনা ফাড়ায় ফাড়ি দেও দরিয়া। মুসা আলাইহিস সালামর গেছে যেমনে আল্লাহর অর্ডার আইছে, তাইন বনি ইসরাইলর যত ইমানদার আছলা, ইমানদার বলতে নবীর অনুসারী না অবাধ্য? নবীর শরীয়ত মাননেওয়ালা নায় নি? কইলা, আল্লাহর অর্ডার অইছে, এখন আমরা রাইত 12টার সময় বারইতাম আর নীল দরিয়া ফাড়ি দিয়া হফারো দিতাম। বিনা বাক্যে বেটিন্তে বাইচ্চাইন কুলো লইছইন, জেওরাত পাতি যেতা আছিল লগে লইছইন, বেটাইন্তে হুরুতা কান্দো লইছইন, লইয়া রওয়ানা দিছইন। কার ঘরো অইয়া? কউক্কা, নবীর ঘরো অইয়া। কার ঘরো অইয়া? নবীর ঘরো অইয়া। নবীর অর্ডার মানিয়া না আল্লাহর অর্ডার মানিয়া? নবীর অর্ডার মানার অর্থ অইলো কার অর্ডার মানা? گفتهٔ او گفتهٔ الله بود، گفتهٔ او گفتهٔ الله بود، گرچه این از حلقوم عبدالله بود। নবীর মুখেদি যেখান বারয়, যদিও এইন আল্লাহর বন্দা, কিন্তু কথাটা কার? তার তারা মানি নিছইন, নবীর অনুসরণ করছইন, আল্লার হুকুম মানছইন, নবীর অনুসরণ করছইন, করিয়া রওয়ানা দিছইন। এরার লগে আল্লাহ আছইন নি না নাই? না বা, বড় করি কও, আল্লাহ আছইন। যারা আছইন নবীর লগে, যারা আছইন নবীর সাথে, আল্লাহ আছইন। বড় করি কও, যারা আছে নবীর সাথে, আল্লাহ আছে। আল্লায় কইলা, "যাও, আমি আছি লগে।" কারণ এরা এখানে অন্তর থাকি আমারে মানে আর তুমারে অনুসরণ করে, এরলাগি আমি আল্লায় অর্ডার দিছি, তুমার তানরে হেফাজত করমু। কারণ আমরার অবস্থা লাখান বনি ইসরাইলো আছলা। বনি ইসরাইলো আলিমর অভাব নাই। কিতা হুজুর? বনি ইসরাইলো আলিম অকলর অভাব আছিল না। বনি ইসরাইলো ধনী অকলর অভাব আছিল না। বনি ইসরাইলো জ্ঞানী অকলর অভাব আছিল না। বনি ইসরাইলো বিজ্ঞানী অকলর অভাব আছিল না। অর্থাৎ দুনিয়াত যা লাগে আল্লায় সবতা দিয়া তারারে মালামাল করছে। সুবহানাল্লাহ। يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأني فضلتكم على العالمين. আল্লায় কইন, "এ বনি ইসরাইল, ওদিন মনো করো, আমি কত নিয়ামত দিছি, ধন দিতে তুমরারে কম দিছি না, জন দিতে তুমরারে কম দিছি না, জ্ঞান দিতে তুমরারে কম দিছি না, ইলিম দিতে তুমরারে কম দিছি না, দুনিয়ার সব কিছু তুমরারে আমি দিছি। গতিকে আমার ওই দেওয়ার উপরে তুমরা আমারে মানো, আমার নবীর ইত্তেবা করো।" নবীর অনুসরণ করার নাম অইলো কারে মানা? قل إن كنتم تحبون الله فاتبعوني। আমরার নবীও ফরমাইলা, আল্লার ভালোবাসা যুদি তুমার মাঝে আছে, ইখান বুঝাইতায় চাও, তে আমি নবীর জীবনাদর্শরে তুমি অনুসরণ করো। মুসা আলাইহিস সালামর লগ লইছে তারা। কারে খুশ করবার লাগি কউক্কা? আরো জোরে কউক্কা। মুসা আলাইহিস সালাম তারারে লইয়া নীল নদীর কান্দা লই একারে পারো। ই সময় দলফর দিলাইছে, দলফর বুঝইন তো, ফুবেদি। পতাকাইবার আর টাইম রইছে না। অখন ফুরসত পাগলা একজন মুসলমান আছইন নি? মাটির দেখা দেওয়া। ওয়াজর দিন হকলখানো ওয়াজো যায়। আর বড় মৌলানারে যে ঘরো খানিত নেইন, অউ খালি বার চায়, এইন কুন ঘরো যাইরা। অউ দেখবায় হেও গিয়া আটু গালা দি মাতো না, বই গেছে। তার উদ্দেশ্য অইলো ওয়াজ যে সভায় যাক, বাবা জিন্দাবাদ। দেখাইলো আমি রসুল, নবী, মৌলানা সাবর সঙ্গী। অউ ইতা কিছু মুসলমান মুসা আলাইহিস সালামর লগেও আছলা। ইতা খালি ফাড়াইন না। বাবা, কইলায় নু, খলিফা হুকনা ভাবে যাইবায় দরিয়া ফাড়াই দিয়া, এবলা নাও নাই, জাজও নাই, বুরও নাই, কুন্তা নাই। ইবার তিনবার বন্যায় মারিয়া গেল না নি বা? হে? তিনবার বন্যায় মারিয়া গেল, কেউরর বাড়ি একটা কলা গাছও নাই। ও মুসা আলাইহিস সালাম, কিলা কিতা করতাম? তুমি তো কিতা কইলায় আর অইলো কিতা? আল্লায় কইন, "তুরা উবাও রে।" সুবহানাল্লাহ। আমি অইলাম আল্লাহ আলিমুন হাকিম, আলিমুন হাকিম। আমি খালি আলিম নায়, আমার ইলিমরে হেকমতর সাথে আমি জাগা লইয়া দেই। অত সময় মুসা আলাইহিস সালাম খালি আটিরা, তারা খালি কইরা, মুসা আলাইহিস সালাম কইন, "মাতিও না বে, ইন্না মাইয়া রব্বি সায়াহদিন, ইন্না মাইয়া রব্বি সায়াহদিন।" আমার আল্লাহ আমার লগে আছইন বে, কিলা ফাড়ি দিতাম দেখাইয়া দিবা। আল্লাহর উদ্দেশ্য অইলো, ফেরাউনে খবর পাইছে মুসা আলাইহিস সালামে সারা বনি ইসরাইলর মুসলমান লইয়া যাইরা গি। বইতা কোনি করো। কইলো, "লও রে, কই আমার হেমান টেমান হকলটি বারো। মন্ত্রী মান্ত্রী যতটা আছে হকলটি লইয়া আর একারে সৈন্য সেনা যত আছলা সব লইয়া বারইছে, এরারে ধরো।" নাউজুবিল্লাহ পড়উক্কা। যারারে আল্লায় কইলা ফারো, ফেরাউনে তারারে কয় ধরো। আপনারার ইমানদারি মতে কউক্কা, আল্লায় ফার করবা না ফেরাউনে ধরবো? আত তুলা মারি কউক্কা। আল্লাহর ই ক্ষমতা আছে না নাই? আলহামদুলিল্লাহ। ফেরাউন আইয়া খালি কান্দা লইছে, মনে করউক্কা গুটার গাম। ফেরাউন কেন? গুটার গাম। আর মুসা আলাইহিস সালাম হাড়ি খানি। অউ অতখান বেশ কম। আর ইতা খালি কইরা, হউ তো, ইন্না লামুদরাকুন, ইন্না লামুদরাকুন। তুমি কইলে গাং পাড়ি দেওয়াইবায়, এবলা দেখিয়ার ইতায় উলা ছেঁচা দিবা। ইতায় তো কান্দা লইলিছে লইয়া। মুসা আলাইহিস সালাম কইলে, "আল্লাহ লগে আছে।" সুবহানাল্লাহ। নবীর লগে আল্লাহ থাকলে নবীর শরীয়ত যারা মানে তার লগেও কে থাকে? আরো জোরে কউক্কা, কে থাকে? যে সময় ফেরাউন আল্লাহর হিসাব মতো এক জুতিত আইছে, অউ সময় আল্লায় জিবরিলে আমিনরে কইলা, "যাও চাইন আমার নবী মুসা আলাইহিস সালামরে গিয়া কইও, অত সময় থাকি কিতা বুসুত বাসুত করইন ইনো, অউ দরিয়াও গিয়া তানরে পার করি দেয় না, অউ এক বাড়ি দিতা কইও দরিয়ারে, ফাদরিবিল বাহরা, দরিয়ারে ডান্ডা দেউক্কা, আমার ওলি তাইন তানরে কেনে পার করি দেয় না, রাস্তা দেয় না, কইও দরিয়ারে বাড়ি দিতা।" এর আগ পর্যন্ত মুসা আলাইহিস সালামর মাথাত আল্লায় ইখান দিছইন না, কইলা, "অগু কান্দা লও।" কারণ অউ যতউ বন্যায় মারিয়া যাউক, লুবার বড়ি বাইছো না নি বা? হ্যাঁ? ফরিন্দিয়া। এগুর নাম কি জাত বড়ি? লুবার বড়ি, লুবার। এগু লুবা গাঙ্গ তনে আনইন নি বড়ি? এগু লুবা কেনে? লুব মানা লালচ। মাতইন না কেনে? লুব মানা লালচ। মানুষ আখেরাত ভুলে অউ এক লালচর কারণে। হুব্বুদ দুনিয়া রাসু কুল্লি খাতিয়া। এক লালচ, ধনর লালচ, ইজ্জতর লালচ, বিয়ার লালচ, শাদির লালচ, মজায় খাইবার লালচ, অতার কারণে মানষে ঠগাঠগি করে, চুরি করে, ধান্দা-বান্দা করে, মিছা মাতে, ডাকাতি করে, ঘুষ খায়, সুদ খায়, ঠিক নি না ঠিক না? যেমনে বাড়ি দিছইন মুসা আলাইহিস সালামে, আর নীল দরিয়ার মাঝখানেদি বিশ্বরূপ থাকি বড় বড় 12টা রাস্তা অইছে। ওফার ওফার 12টা রাস্তা। মুসা আলাইহিস সালাম কইলা, "যাও, লামো, ফারো।" পানি তো দুই রাস্তার মাঝখানো অলা জমা অইছে, তে ই গেলালায় হি গেলারে দেখরা, হি গেলালায় ই গেলারে দেখরা, ডরাইবার কুনু কারণ? এখানে গুড়গুড়াইয়া হুকনা ফাড়ায় ফাড়াই দিলা, আর তারা খালি মাঝগাঙ্গো আইছইন, আর অউ সময় ফেরাউন এখানে গাঙ্গর ফারো আইছে। ইনো আইয়া কিতা? একটা প্রবাদ আমরার বাংলাদেশো আছে, কইন হাইর কড়ি দি, হবা, বাইন্দাম, ইখান কিলা? লে আমার ভাই গরিব, ইকে কুন্তা দিতে পারতো নায়। বেটি নাইওর আইবার এক মাস আগ থাকি জামাইরে অন্তত চুরি করি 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 হাড়ির টেকা দোলা করছে। আর ইনো আইয়া ভাইরে কইছে, "অগুন্দি আমার এখান হাড়ি লইয়া দিলে।" হিনো গিয়া জামাইরে কইছে, "আমার ভাইয়ে কাপড় চোপড় দিয়া বিদায় করছে।" সুবহানাল্লাহ। অগুর নাম অইলো হাইর কড়ি দি ভাই। আল্লায় মুসা আলাইহিস সালাম তান নবী আর নবীর অনুসরণ করনেওয়ালা অকলর খাতিরে পানি বায় কি করি দিছইন? এক খোদা, মিশরর খোদা, কল্লা ফিরাইয়া কইলো মন্ত্রী অকলরে, "হেই, বুঝছো নি আমার খোদাইর পাওয়ার?" যে, "জি স্যার, জি স্যার, বুঝছি।" দেখো, অত সময় মূল্যায়ন আছিল, রাস্তা অইছে না। আমারে যেমনে দরিয়ায় দেখছে, আমার ভয়ে রাস্তা ছাড়ছে। আল্লায় কইলা, "লামি যাও, ইগু তুমার লুবার বড়ি।" নবীর অনুসরণ যারা করছিলা, হুকনা ফাড়ায় হকলে সমুদ্র ফাড়ি দিয়া হফারো গেছে। আরো বড় করি কও। আর ফেরাউন এবং তার সঙ্গী সাথী এরা নবীর লগ লইছইন না, মাঝগাঙ্গো যাওয়ার বাদে সমুদ্র কইছে। গাঙ্গে মাতে নি বা? মাতে। কও মাতে। মাটিয়ে মাতে, গাছে মাতে, হকলতায় মাতে, আমরা বুঝি না, বুঝইন কে? পানিয়ে কইল, "রে আল্লাহ, যে পথে তুমার মুমিন বন্দা অকলরে লইয়া নবীয়ে আটিয়া গেলা, অউ পথেদি কাফির যাইতো কি তার অনুসারী লইয়া, ইখানতা আমার জানে জারে না।" সুবহানাল্লাহ। আল্লায় কইলা, "তে জাগাত যা।" সুবহানাল্লাহ। দরিয়া পানি অইয়া মিশি গেছে। আর ফেরাউনে তান দল বল সব লইয়া পানির উপরে খালি টুপ্পুর টাপ্পুর কররা। কয়েক মিনিটর ভিতরে দেখা গেল সাব অকল মুর, মাতো না, লইলিছইন। আর ফেরাউনর অত কারণে আল্লায় বাওয়াইয়া থইছইন, মুরও যাইতে ইচ্ছুক না। বলে, "দেখ তামশা, দেখ।" আল্লায় বাঁচাইন না অস্ত্র যন্ত্র ক্ষমতায় বাঁচায়? দেখ, চাইরোবায় চাইয়া দেখে, এগু নাই। আগে তো অগুইন্তে পরামর্শ দিয়া তারে নষ্টাইছইন না নি? বলে, "এবলা আমি একলা।" আর মানুষ যখন একলা পড়ে, তখন কার কথা মনে অয়? বড় করি কও। আওর ফাতারে রওয়ানা দিছো, রাইত 12টাত বাড়িত না গেলে অইতো নায়। তুমি নিতা। মাথা না। কারণ বুঝি, মাঝখানো গিয়ালে তিন চাইরগে বেরিয়া ঘুষি চাইরটা দেই, নদীতে মানি ব্যাগ টানি bag, light, mobile হকলতা লইয়া যাইবাগি, অউ কর, "আল্লাহ, তুমি নিতা।" একলা পড়ার বাদে কার কথা মনো হয়? ফেরাউনে দেখছে কুনুগু নাই। آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين. সুবহানাল্লাহ। লা ইলাহা ইল্লা পর্যন্ত আইছে। ইল্লা বাদে কিতা বা? আল্লাহ নাই। ইল্লাল্লাহ। ইল্লা বাদে কিতা? তার জীবনে ই নাম মুখো লইছে নি? বার অইতো কিলা? কয়েকবার দুয়ারিয়া কইল রে, ইল্লা বাদে অতায় কিতা একটা নাম কইতা রে। মুখেদি বার অইল না। সুবহানাল্লাহ। ও ইমানদার, আয় কালান্দার, ہوش کر مضبوط ہو ایمان میں۔ اے قلندر، ہوش کر مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ মুসলমান, কোরআন শরীফর তিলাওয়াত বাদ দিছো, কোরআন শরীফর বিধি বিধানর লগ ছাড়ছো, এর লাগি আইজ দুনিয়ার হিন্দুয়ে, মুশরিকে, বেইমানে, ইহুদিয়ে, খ্রিস্টানে খালি ঠেকরাইরা, ঠেকরাইরা, ঠেকরাইরা। ঠিক নি না ঠিক না? দোস্ত অকল, বুজুর্গ অকল, ফেরাউনে কইল রে, রাস্তা বার অইছে। লামো, হয়তো লামলা, বুড়লা, তার কোমর অনে বাওয়াইল, চাইয়া দেখে কেউ নাই। কইল, মানি নাই, আর তো কুনুগিয়ে কুন্তা কইতা নায়। এখন ইল্লা কইয়া নাম হিখান আর মাতো না কেনে বা? হি নাম আর বার অয় না। আকল না থাকলে কথাই করতে পারলো না। ও আকল ঘুরাইয়া কইল, "আল্লাযী আমানাত বিহি বানু ইসরাইল।" মুসা আলাইহিস সালামর বংশধর বনি ইসরাইলে যার উপরে ঈমান আনছইন, আমি এই মুহূর্তে তান উপরে ঈমান আনলাম, আনিয়া আমি মুসলমান অইলাম। আল্লায় তান কুদরতি মাথা চাড়া দিয়া কইলা, "আল্লাহ, আল্লাহ, চাচা, এবলা নি।" দেখা কইন নি আপনারা না বুলুয়া কইন? হ্যাঁ? যে গুরুম গুরুম ডাকে বা। বুলাই নি? না দেখা? দেখা। বারইয়া হু। এর মানা কয় থুকে। আও দেখি অখন বেটা। হে তার বেটাগিরি দেখায়। আর যেদিন পশুর ডাক্তার আইলো, চাইরো টেঙ্গো বান্ধিয়া আর তবিল টানিয়া করে দি বার করিয়া কয়েকজনে জাতা মারি ধরিয়া বেটা খালি জাম্বুরা দি। ইগিয়ে খালি কয়, "ভাই, জীবনে তো ইতা কুন্তা পাইলাম না। আইজ আমার মেইন পাওয়ারও জাতায় কেনে। আইজ আমার মেইন পাওয়ারও জাতায় কেনে। আইজ তো হকল বেটাগিরি আমার, হো, হো, বড় করি হো। আইজ তো আমার হকল বেটাগিরি শেষ করি দিলা ইতা।" ফেরাউনরে আল্লায় কইলা, "আচ্ছা, অতখান যে তুই আগুয়াইছত, অউ হিসাবে আমি আল্লায়ও কিছু আগুয়াইলাম।" রাসূলুল্লায় ফরমাইলা, ইমানদার যুদি আল্লার রহমত নিবার লাগি আটিয়া আয়, তে আল্লার রহমত ইমানদারর বায়, বড় করি কউক্কা। এক হাত যুদি ইমানদার আগুয়ায়, তে আল্লাহ। রাসূলুল্লায় ফরমাইলা, আল্লায় কইছইন, "তুমরা এক আসমান এক জমিন ভরা গুনা যুদি করো, আর এর বাদেও সঠিক তরিকায় আমার দরবারো আইয়া পড়ি যাও, আমি আল্লায় দুই আসমান দুই জমিন ভরা রহমত লইয়া তুমার সামনে হাজির অইমু।" আল্লাহ আগে না আমরা আগে? বড় করি কও। ফেরাউনে কইলা, "আচ্ছা, অতখান বালা, আমি একটা করতাম পারি। اليوم ننجيك ببدنك لتكون لمن خلفك آية." হিগুইন্তর বডি পচাইলিছি, মাছর পেটর ভিতরে ঢুকাই দিছি, অইলে কিয়ামত পর্যন্ত তুমার বডি পচাইতাম নায়। বুলে, "আল্লাহ, কেনে পচাইতায় নায়?" বুলে, "অখান দুনিয়ার মানষরে বুঝাইতাম, নবীর লগ লইলে বাঁচা যায়, নবীর অনুসরণ করলে বাঁচা যায়, আর নবীর অনুসরণর বিরোধিতা করলে, কোরআন সুন্নার বিরোধিতা করলে রক্ষা, বড় করি কও, রক্ষা।" অউ অখান বুঝাইতাম করি আমি তুমার লাশ অগু কিয়ামত পর্যন্ত মাটি লাগিও হারাম করি দিমু, পানি লাগিও হারাম করি দিমু। এখন পর্যন্ত মিশরর পিরামিডও আছে না, আছে না? মাতো না। Doctor Morris Bukaili বিশ্বর সবচেয়ে বড় বিজ্ঞানী। তাইন মিশর আইলা ফেরাউনর লাশ চেক করা। কারণ কোরআন শরীফ ছাড়া ইহুদি খ্রিস্টানর কুনু কিতাবো ই ঘটনা নাই যে ফেরাউন দরিয়াত বুড়িয়া মরছে। কারণ ইখান যুদি থাকে তে কোরআন শরীফর লগে মিল অইযিবো না নি? মাতইন না কেনে? এরলাগি তারার হি ঠগ আলিম উল্লাইন্তে ইতার হারাইছইন না তারার কিতাবর মাঝে। ডক্টর মরিস বুকাইলিয়ে পরীক্ষা করিয়া দেখলা, ফেরাউনর শরীলর মাঝে সামুদ্রিক পানির লবণাক্ততা আছে। সুবহানাল্লাহ কইতা না? কত হাজার বছর বাদে? 5-7 হাজার বছর বাদে। তেউ কয়েক বছর আগে পরীক্ষা অইছে। দেখইন, সমুদ্রর পানির লবণাক্ততা আছে। তাইন কইলা, "রে, ই কথাটা তো ইঞ্জিলও নাই, জবুরও নাই, তৌরিতও নাই।" তে মুসলমান অকলর কিতাব বার করি দেখি, সুবহানাল্লাহ কউক্কা। মুসলমান অকলর কিতাব যেমনে বার করছইন, বার করিয়া দেখইন, আল্লায় তানরে দিছইন নি না দিছইন না? অউ তো লগে লগে doctor Morris Bukaili মুসলমান অইগেছে। কইলা, "কোরআন যা বলে তা ঠিক।" বড় করি কও, কোরআন যা বলে তা বাস্তব না অবাস্তব? কোরআনর নবীয়ে যা কইয়া গেছইন ঠিক না অঠিক? বাস্তব না অবাস্তব? সুতরাং এই নবীর অনুসরণ যুদি আমরার জীবনর প্রত্যেকটা ক্ষেত্রে করতাম পারি, আল্লায় কইলা, "ও ফেরাউনর, বনি ইসরাইলর দল, তুমরার সামনে, চকুর সামনে আমার নবীরে না মানায় ফেরাউনরে বুড়াইয়া মারছি আর তুমরারে উদ্ধার করিয়া দিছি।" আল্লায় ই সূরা, ই আয়াত নাজিল করিয়া আমরারে বুঝাই দিলা, হে মুহাম্মদুর রাসূলুল্লাহর উম্মতর দল, তুমরাও যুদি আমার নবীর অনুসারী সঠিকভাবে বনতায় পারো, তা অইলে যত গজব তুমরার সামনে আউক, আমি আল্লায় তুমরারে উদ্ধার করি দিমু। আর যারা কোরআন সুন্নার বিরোধিতা করবো, আমি আল্লায় তারারে তল করি দিমু। কও না, কথা ঠিক নি না ঠিক নায়? টাকলা মুরাদে মাতিছিল, বেটাগিরি রইছে নি? মাতো না। লতিফ সিদ্দিকীয়ে মাতিছিল, বেটাগিরি রইছে নি? তসলিমা নাসরিনে মাতিছিল, বেটাগিরি রইছে নি? বেটিগিরি? তো আরোগু সালমান রুশদি জাগাত আছে নি? ইতার বাড়ি ঘররও ঠিক নাই। সালমান রুশদি হুনছি কেনে মারিলিছে। কিতার কারণে? নবী আর আল্লার বিরোধিতার কারণে। মাতইন না, ঠিক নি না? না, আল্লায় বুঝাই দিলা, নবীর লগ লইলে প্রয়োজনে আটিয়া সমুদ্র ফাড়ি দেওয়া যায়। অর্থাৎ তুমার সামনে যে মুশকিল আউক, নবীর অনুসরণ তুমার মাঝে থাকে যুদি, তে আল্লায় তুমারে নবীর অনুসরণর বরকতে এই মুশকিল থাকি তুমারে উদ্ধার করি দিবা। কথা ঠিক নি না ঠিক না? আর নবীর অনুসরণ ছাড়িয়া যুদি ঘুষর টেকার ঘরে ঘুরো, সুদর টেকার ঘরে ঘুরো, ইলেকশন আইলে যুদি কও, "চাচা, ও বা মেম্বার বেটা, আমার গোষ্ঠীর 128টা ভোট।" অউ দিও টুটে, যেবায় কইবা অবায় যাইবা। চাচা 50,000। চাচায় 50,000 খাইছে, কেউরে কইছে না। অগুতারে ভোটখান দিও খান কইছে না, অথচ হেও দিছে না। ইলা আছে নি না নাই? ইগুইন খাওয়ায় আর শুয়রর গোস খাওয়ায় কেমন বেশ কম? কও, কও, বড় করি কও। তা অইলে কও মুসলমান অকল, আইজ আমরা নবীর লগে থাকতাম, নবীওয়ালা অকলর লগে থাকতাম, না নবীওয়ালা অকলর লগ ছাড়তাম? মাতো না? আত তুলো চাই দেখি কতজন থাকার আমরার খেয়াল। মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর, দ্বীনে ইসলাম। আলহামদুলিল্লাহ। আল্লাহ মউত পর্যন্ত আমরারে, আমরার বংশধর অকলরে তুমার নবীর সত্যিকার অনুসারী বানাইয়া রাখিও। হকলে আমিন কও। দুনিয়াত শান্তি, সকরাতো শান্তি, কবরো শান্তি, হাশরো শান্তি, ফুলসিরাতো শান্তি, বেহেশতো আল্লার দিদার। ঠিক আছে না আছে না? আমার দোস্ত অকল, বুজুর্গ অকল, হযরত মাওলানা হাড়িকান্দির সাব রহমতুল্লাহ আলাইহিয়ে অনেক মেহনত করিয়া এই দ্বীনি দরসগার ফুল আমরার সামনে থইয়া গেছে। বড় করি আলহামদুলিল্লাহ কও। আল্লায় তান দরজারে বুলন্দ করি দেও। আমরা ই নাইবে নবীর লগে আছি নি না আছি না? মাতো না, আছি না আছি না? বর্তমানে যারা আছইন তারার লগেও আছি না আছি না? 10 মিনিট বইতা আপনারা রাজি আছইন তো? দেখিও আল্লার ঘর মসজিদ, মিছা মাতিও নায়। আমারে নায়, অউ মাদ্রাসাত যেতা ছাত্র ছাত্রীন থাকইন, ইতা বোর্ডিংও খাইন না নি বা? মাতউক্কা। খাইন। ইতায় খাইয়া চুরি করইন। মাতউক্কা বড় করি। বদমাশি করইন। ডাকাতিত যাইন। ইতা আল্লার নাম লইন। মাতো না। আল্লাওয়ালা বনইন আর বনিয়া আরো মানষরে আল্লাওয়ালা বানাইন। ঠিক নি না ঠিক নায়? আমরা ই লাইনে আছি নি না আছি না?